삼천포 대교 아래 여기 또 무슨 공연이 있는가 봅니다. 저게 지금 시설 설치 중이죠. 무대. 여기 박서진기 선포할 때 여기 공연장에서 박서진 가수가 행사를 진행했었죠. 자, 삼천포 아가씨 러버 소터리. 이별한 임을 부두에서 기다리는 안타까운 여인의 마음이 고스란히 담겨 있었다. 이건 실화야. 둘도 없는 내 친구 여동생 순이 이야기거든. 삼천포에서 약국을 하며 혼자 살아 처녀로. 노래 제목 삼천포 아가씨. 직업이 약사네요. 삼천포에서 약국을 하며 혼자 산다. 이야기의 주인공 순이는 어린 시절 소꿉친구였던 재호와 사랑을 속삭였고 평생을 약속하였다. 그러나 험한 세월을 지나는 동안 재호는 직룡으로 일본 북해도의 탄광에 끌려가게 되었고 두 사람은 삼천포항에서 눈물로 작별을 하며 재호는 반드시 건강한 몸으로 돌아오리라 굳게 약속하였다. 그러나 나라가 일제의 사슬에서 해방되고 많은 사람들이 고국으로 돌아왔지만 재호는 소식이 없었다. 바람결에 들려오는 말로는 재호는 순이를 그리워하다 탄광에서 탈출하였고 붙잡힌 뒤로 그 누구도 그를 본 사람이 없었다고 했다. 그래도 순이는 재호가 반드시 살아서 고향 삼천포항으로 되돌아올 것이라고 믿었다. 백고동 소리가 들릴 때마다 순이는 삼천포항에 나갔고 배에서 내리는 사람들 속에서 애타게 재호를 찾곤 하였다. 날마다 그렇게 시간이 흐르고 순이의 머리에도 서리가 내렸다. 야, 표현이 멋지네요. 서리가 내렸다. 순이의 사랑에 감동받은 송운수는 가수 은방울 자매를 떠올리며 그 자신이 주인공이 되어 곡상을 다듬는다. 그리하여 발표가 되자마자 삼천포 아가씨는 세상을 발칵 뒤집어 놓았다. 그야말로 빅히터였다. 영화 무중한 그 사람의 주제가로 불리기도 한 삼천포 아가씨는 남쪽의 작은 항구 도시 삼천포항을 전국으로 알리게 된 노래가 되었다. 순이의 지고지순한 사랑이 청춘남녀들의 사랑을 지켜준다는 이야기에 많은 연인들이 찾아오고 있다. 세월이 쭉 흘러가지고 2005년 사천 삼천포 대교 공원에 삼천포 아가씨 노래비를 세웠고 2012년 노상공원 바닷가에 삼천포 아가씨 상을 세웠다. 또 매년 7, 8월에는 순이를 그리는 마음으로 사단법인 대한가수협회 사천 시지부에서 삼천포 아가씨 가요제를 개최하고 있다. 삼천포 아가씨 모양이 이렇게 있네요. 저 노상공원에 가면 이렇게 동상으로 예쁘게 되어 있습니다. 삼천포 아가씨 이게 노래비가 세워져 있네요. 반야월 작사 송윤선 작곡 은방울 자매 노래. 그 옆에 자리 잡고 있는 어제보다 오늘 더 빛나는 박서진 부스. 박서진 부스 이렇게 노랗게 포토존 멋지게 해놨죠. 같이 한 컷도 찍으면 잘 나옵니다. 뒷면에는 이렇게 우리 같이 사천 구경 갈래요. 안녕하세요, 박서진입니다. 항공 우주 항공산업과 해양 관광 도시 사천에 오신 것을 환영합니다. 자, 이 노래비 뒷면에는 노래비를 새기면서 이렇게 해가지고 해놓고요. 자, 박서진 뒷모습 보이다가 앞모습. 자, 삼천포 저 멀리 다리가 대교고요. 얘는 케이블카. 케이블카가 움직입니다. 케이블카가 움직이네요. 아까 안 움직이더만.
아이는 박서진 부스.